އެންމެ އެކްސްޕީރިއަންސް ގޯލްކީޕަރޭ ވިދާޅުވެސް ދޮގަކަށް ނުވާނެ. ދެން ފައިސަލްގެ އެކްސްޕީރިއަންސް މި މެޗުގަ މުހިއްމު ކޮށް ބޭނުން ކުރުމުގެ މި އަދި ނަބީ. ރާއްޖެ ކުޅުންތެރިން ހައިޝަމް ކުރިއަށް ދިފާއު ކުރި. އައިހަމް. ޕިޗު ހަމަ މުޅިން ތެތްކޮށް މިއޮތީ. އިބްރާހިމް ވަހީދަށް އޭރިއާ ތެރެއިން ނަގާދެވޭ. ވަރަށް ރީއްޗަށް ނައްޓާލާ ޖައްސާލި ބޯޅަ ފަހަރު ތަންކޮޅެއް ބާރުވި ޕާކިސްތާނު ކުޅުންތެރި. ކޯނަރުގަ ނަގާ ދަނޑު ޗާލަން އަރިމަތި ބޭރު ރޮނގުމަތިން ޕާކިސްތާނު ކުޅުންތެރިޔާ. ހައިޝަމްގެ ނައްޓާ މަސައްކަތް މި ކުރަނީ. ހައިޝަމް ގައިގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރަށް މިދިޔައީ. މި މެޗަކީ ހަމައެކަނި މޮޅު ގޭމެއް ކުޅެލާގެން ނިންމާލެވެން މެޗެއް ނޫން. ގަނެވޭތޯ؟ ތިން ކުޅުންތެރިން ގާން ބީޓުކޮށްފަ ނައްޓާލުމާއެކީގަ ވެއްޓުނީ. ޒިދާން ވަރަށް ބޮޑަށް އެޕީލް ކުރޭ ފައުލެއް. އެ އެކްޝަންތަކާ ހުރިހާ ގޮތަކަށް ބަލާ ހަމަ ފައުލެއްގެ ސިފަ ތަންކޮޅެއް ބޮޑަށް ދައްކުވާ ހަމަ ރެފްރީ ކުރިއަށް އަހުޒަމްއަށް ދޭން ކަމަށް ބޮޑަށް ބެލެވެނީ. ނާއިޒް ފައިގަ ޖެހިފައި ނަމަވެސް އިލާން، އިލާން އަހުޒަމްއަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް. އަހުޒަމް އެ ބޯޅަ ހިފައިގެން އޭރިއާ ތެރެއަށް ވަދެ ހުރަސްކޮށްދިނީ. ސީދާ ބަލާލާފަ އިލާން ފަޔަށް ކަނޑާލަން ޖެހޭ ބޯޅައެއް. ހަމަ ވަރަށް، ވަރަށް ރަނގަޅު ފުރުސަތެއް ފުރަތަމަ ގޯލު ރާއްޖެ ޓީމަށް ކާމިޔާބު ކުރަން ލިބިގެން މިދިޔައީ. ހަމަ ޕާސް މިދިޔަ ތަންކޮޅެއް ބޮޑަށް ބާރުވެފަ. ކޮންވާޓް ކޮށްގެން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ޗާންސް ބޮޑުވާނެ މި މެޗު ކާމިޔާބު ކުރުމުގަ. އަދި އެހެން އެއް ފުރުސަތެއް ގެއްލި ދެވަނަ ފުރުސަތުގެ ބޭނުން ހިފާނެ ކަމަށް. ކޮންމެ ފުރުސަތެއް އެހެން މިސްވެގެން ނުދާނެ. ހައިޝަމް. އިގްބާލް ރަނގަޅު ފުރުސަތެއް. އައިހަމް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އެތެރެ ވަންނަ ވާދަފަ. އަދި ނައްޓަން މަސައްކަތް މި ރަނގަޅު ބޯޅަ އޭރިއާ ބޭރަށް މި ޖައްސާލީ އައިހަމް. އެންމެ އަޅުގަނޑު ހިތުން އެއަށްވުރެ ރަނގަޅަށް އެ ބޯޅަ ބޭނުން ކުރެވެން ވާނެ. އާދިލް ނަބީ. އަލީ. އެކަރި އީނާޒް މަސައްކަތް ކުރި. ފައުލް ކަމަށް ރެފްރީ ކާޑެއް. ފައުލް. ދެ ކުޅުންތެރިން ބޯޅަ ކައިރި މަޑުކޮށްލާ. އާދިލް ނަބީ ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލަން ބެލި ނަމަވެސް ރާއްޖެ ކުޅުންތެރިން ބާރަށް އެތުރިގެން ތިބި ކުޅުންތެރިން. ޕާކިސްތާނުގެ ކޯނަރު. ރަނގަޅަށް ސާފްކޮށް ނުލެވި ދެވަނަ ފަހަރަށް ފުރުސަތު ލިބުނު ކުރިއަށް ފޮނުވާލި. އަފްޣާން ފަހަތުން ދިފާއު ކުރި. ފަޒާލް. އޭނަ ކައިރި އައިހަމް. އައިހަމް ނައްޓަވަރު ރީއްޗަށް އޭރިއާ ތެރެއަށް ނަގާ ދިން ބޯޅަ މި ފަހަރު. ކީޕަރު ފައިސަލް އަދި ވަނީ ރަނގަޅަށް ދެންމެ ރަނގަޅު ތަނަށް އަރާވެސް އޮތް ޕާކިސްތާނު ކުޅުންތެރި. ވަރަށް، ވަރަށް ރަނގަޅު ނަގާ ދިނުމެއް މީ ސީދާ ކުޑަ އޭރިއާ އަޑިއެއް. އާދެ، ޕާކިސްތާނު އެޓޭކު ވަރަށް ބޮޑަށް ހަމަ މި 3 ނަމްބަރު ފަޒާލް. އިގްބާލް. އޭނަ ކައިރި އިލާން. އިގްބާލް ދެ ކުޅުންތެރިން ނައްޓާލުމާ ފަހަރު އީނާޒް. އިލާން ފައިގަ ޖެހިފަ އިގްބާލަށް ވަރަށް ބޮޑު ގޯހެއް ދެންމެ ފަހަތުން. ޕާކިސްތާނު ކުޅުންތެރިންނަށް ބޯޅަ ކުރިއަށް ފޮނުވާނުލެވުނީ. އެހެންނަމަވެސް ވަރަށް ނުރައްކާތެރި އަދިވެސް ޕާކިސްތާނު ކުޅުންތެރިން ކޮންޓްރޯލް ކުރަމުން މިދަނީ އޭރިއާ ތެރޭގަ. ވަރަށް ނުރައްކާތެރި ވަގުތުކޮޅެއް ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު އަރިމަތިން ބޭރަށް މިދިޔައީ. އާދިލް ނަބީ ދެންމެ އިލާންއަށް އާދެ، މި އީނާޒް ކްލިއާ ކުރަން ޖެހި ބޯޅަ އިލާން ފައިގަ ޖެހިފަ އަނެއްކާ ލިބިގެން މިދިޔައީ ޕާކިސްތާނު ކެޕްޓަނަށް. މި ފުދޭވަރަކަށް ނުރައްކާ ވަގުތުކޮޅެއް މިދިޔައީ. ދެވަނަ ފަހަރަށް ޖައްސާލާފަ 11. ރާއްޖެ ތަންކޮޅެއް ރަނގަޅަށް ދެން ޑީލު ކުރިތަން ފެނިގެން މިދިޔައީ. މާބޮޑު ސްޕޭސެއް ލިބިގެނެއް ނުދިޔަ. ފުރަތަމަ ހާފުގެ ފަހު މިނެޓް. ނާއިޒް، ނާއިޒް. ތަންކޮޅެއް ހަނިވެއްޖެ. ނާއިޒްގެ ޖޯޒީގަ ހިފާ. މާބޮޑަކަށް ހަމަ ހިޔެއް ނުވޭ ފައުލެއް ހެނެއް. ދެން ރިޕްލޭ ބަލާމަ. ނޫނޭ، ޖާޒީގަ ހަމަ ހިފާފަ އޮތްތަން ފެނިގެން މިދިޔައީ. ހަމަ ޕެނަލްޓީއެއް ދެވޭ. ޓެންޓް. ހައިޝަމް. އެދުފުށި ދެ ކުޅުންތެރިން އޭރިއާ ތެރެއަށް ނަގާ ދިން ބޯޅަ މި ފަހަރު ރަނގަޅަށް ސާފްކޮށް ނުލެވި ސެންޓޭ ކުރިއަށް ފޮނުވާލަނީ. އިބްރާހިމް ވަހީދު ކުރިއަށް. ވަރަށް ރަނގަޅު ބޯޅަ އިއްބެ ރެޔަށްވުރެ މާ ރަނގަޅަށް އިއްބެ ފޮނުވާލާނެ. ސެންޓޭ ވަރަށް ރީތި ރަނގަޅު ބޯޅައެއް އޭރިއާ ތެރެއިން ސެންޓޭ. ކުރިއަށް ފޮނުވާލަނީ ހައިޝަމް. ކުރިއަށް ފޮނުވާލި ކީޕަރު ވަރަށް ރަނގަޅު. ސީދާ މެދަށް ކުރިއަށް ފޮނުވާލެވުނީ ކީޕަރާ ދިމާލަށް. އަހަރެމެންނަށް އެއްކަމެއް އެބަ މަދުވޭ. ސެންޓޭއާއެކީ ހަމަ ވަރަށް ބޮޑު ތަފާތެއް އެބަ ފެނޭ. އާދެ، ހަމަ ކުރިން މެޗުގަސް ފެނިގެން ދިޔަ ގޮތަށް ހަމަ ސެންޓޭއަކީ ރަނގަޅު، ވަރަށް ރަނގަޅު ތަފާތެއް ހަމަ. ދެންމެސް އެ ފޮނުވާލި. މި ވަންނަނީ. މަޑުމަޑުން ޖައްސާލި ސެންޓޭއަށް. ވަރަށް ރީތި އިލާން. ބޯޅައިގަ މާ ބާރެއް ވެސް މި ކޮންމެ ބޯޅައެއްގަ ސެންޓޭގެ ނުފޫޒު އޭނަގެ ދައުރު ވަރަށް ބޮޑަށް މި ފެންނަނީ. ކުރިއަށް މިދާ ކޮންމެ ބޯޅައެއްގަ. އާރިފް. މުހައްމަދު އަޔާން ކުރިއަށް ފޮނުވާލި، ކީޕަރު އަތުން ޖެއްސަ. ގޯލް މި ޖެހީ ޕާކިސްތާނު. ޕާކިސްތާނު އުމަރު ނަވާޒް. އަދި ރާއްޖެއަށް ލިބުނު ފުރުސަތުތައް ބޭނުން ނުކުރެވި ކޮޅަށް އައި ބޯޅަ. ޕާކިސްތާނު މެޗުގެ ލީޑު ދެވަނަ ހާފްގަ އަދި ފައިސަލް އަތުގަ ޖެހިފަ ނިކުތް ބޯޅަ. އައިހަމް. އޭރިއާ ތެރެއަށް ވަދެފަ ކުރިއަށް ފޮނުވާލީ. ކީޕަރު އަތުގަ ޖެހިފަ. ނިކުތްއިރުގެ ބޯޅަޔަށް މަސައްކަތް ކުރާނެ ކުޅުންތެރިޔަކު ނެތް. މި ޓީމަށް ކުޅުމުގެ ފުރުސަތު ދީގެން. ތިރިތިރިން މި ކުރިއަށް ފޮނުވާލަނީ. ވަރަށް ރަނގަޅު ޓެކުލެއް ދެންމެ. ޝިފާއުގެ ވަރަށް ރަނގަޅު ޓެކުލެއް. ވަރަށް އަޅުގަނޑު ހިތުން މި އެކު އެކީގަ މި ގެނައި ތިން ބަދަލު، ހާއްސަކޮށް ލީޑު ނެގި ތިން ބަދަލު، ބަދަލާ އެކީގަ ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް ވެސް. ކުރިއަށް ދިން ބޯޅައެއް ސެންޓޭ، އިއްބެ މި ހުސްވަނީ، ސެންޓޭ، އިއްބެ އައިސް އައިހަމް. ސެންޓޭ ހިސާބު ކުރިއަށް ފޮނުވާލި، ދެވަނަ ފަހަރަށް ސެންޓޭ ކުރިއަށް ފޮނުވާލުމުގެ ކުރިން ފައުލެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ މި ހިސާބުން ބަލާއިރުގަ. ނަމަވެސް ރެފްރީގެ ނިންމުން މިއައީ. ގެ ބަދަލުގަ. ސެންޓޭ އައިޝަމްއަށް، އަޝްފާގު. ފަހަތުގަ ވަރަށް ފަހަރު ފައުލް. ސައީދު އަބްދުﷲ ޝާހު މީ އަޅުގަނޑު ކުރި ދަންނަވާނެ. އެ ގައުމީ ޓީމުގެ މިވަރު މެޗަކަށް ކުރިމަތިލާއިރު. ސެންޓޭ ކުރިއަށް ފޮނުވާލަނީ. ގޯލާ ދިމާއަށް ދިޔަ ރަނގަޅަށް ފޮނުވާލުމެއް، ކީޕަރު ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. އެކަނި ބޯޅަ ކަންނޭނގެ މިގޮތަށް މި ރާއްޖެ ހަމަ ގޯލަށް އަމާޒުކޮށް ފޮނުވައި ނުލެވޭ. ޑަބަލް ޓަޗެއް، ވަރަށް ރަނގަޅު، ކުރިއަށް ފޮނުވާލަން ރަނގަޅު ފުރުސަތެއް. ޕާކިސްތާނު ކުރިއަށް ފޮނުވާލި ގޯލްގެ ތެރެއަށް ރަނގަޅު ކޮމްބިނޭޝަނަކާ އެކީގަ. އަބްދުއްސަމަދު ޝަހުޒާދު ވާތު ފައިން ގޯލުގެ ދުރު ކަނަށް މި ފޮނުވާލީ. ދެންމެ ވަރަށް ބޮޑަށް ކާވެއް އިނުމާއެކީ ފައިސަލްއަށް އުނދަގޫވެގެން ދިޔަތަން މި ފެނުނު. ނަމަވެސް މިހާ ސްޕޭސް ޕެނަލްޓީ ބޮކްސް ތެރޭ ލިބުމަކީ އަސްލު އަޅުގަނޑު ދަންނަވާނެ މައްސަލައެކޭ. ދެން ވަރަށް ހުސްކޮށްނުން ދޯ އޮތީ. އާދެ، ހަމަ ރާއްޖެ ވެސް މިކަހަލަ ފުރުސަތެއް ލިބިގެން ގޮއްސި ހަމަ ނުނިންމި ދިޔަތަން ފެނުނީ. މި ދެ ޕާކިސްތާނުގެ ކުރިއަށް ހަމަ އެއްވެސް ޕްރެޝަރެއް ނުދެވި މިދަނީ. އާދެ، ހަމަ މާ ބޮޑު ރަނގަޅު އެޓޭކެއް އުފެއްދޭ ތަނެއް ފެނިގެނެއް ނުދޭ. ޕާކިސްތާނު އަނެއްކާވެސް ކުރިއަށް ފޮނުވާލަނީ. ގޯލްގެ ތެރެއަށް. އަރިމަތީ ދަނޑީގަ ޖެހިފަ ގޯލްގެ ތެރެއަށް ވަނީ. ދެންމެ ކީޕަރަށް މިސްރާބު އޮޅުނީ ކަމަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ހަމަ ޕެނަލްޓީ ބޮކްސް ތެރޭގަ ޕްލޭޔަރުން ހުސްކޮށް ޑްރިބަލް ކުރަމުން ދާ އަޅުގަނޑު ދަންނަވާނެ ދެންމެސް. މާ ބައިވަރު ޓައިމްއާ ސްޕޭސްއާ ލިބެމުން މިދަނީ މި ޕާކިސްތާނު ޕްލޭޔަރުންނަށް ބޮކްސް ތެރޭގަ މިވަރު. ވާތު ފައިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ރާއްޖެ ކުޅުންތެރިއެއް ގައިގަ ޖެހިފަ. ވަރަށް ފަސޭހަ ނައްޓާލި. ހަމްދާނު ގައިގަ ޖެހިފަ، އޭރިއާ ބޭރުން ނޯޓީ. ޒޭން ކުރިއަށް ފޮނުވާލަނީ ގޯލާ ދިމާލަށް، ކީޕަރު ފައިސަލް. ހަމަ އެގޮތަށް ފުރަތަމަ ގޯލުގަ ހަމަ ގާތްގަނޑަކަށް އެއްކަހަލަ ސްޕީޑް. އަފްސީ، މިހާރު މި ފެނިގެން ދިޔައީ އަޅުގަނޑުމެން މި ސަރަހައްދު ފުޓުބޯޅައިގަ ވަރަށް މަސައްކަތް ކުރަން ޖެހޭނެ ކަމުގެ މި ހެއްކެއް ކަންނޭނގެ. މި ހަމަ އަޅުގަނޑު ސަރަހައްދުގަ ކުރިން އަޅުގަނޑުމެން 3-3 ޖަހައިގެން އެއްބައި މުބާރާތްތައް ބަލިކޮށްފަ ޓީމެއް ޕާކިސްތާނަކީ. ދެން މީގަ ފުޓުބޯޅައިގެ ފުދޭވަރަކަށް މަސައްކަތް ރާއްޖެ މިހާރު ކުރަން ޖެހޭ ކަމުގެ ހެއްކެއް މިއަދު ފެނިގެން މިދިޔައީ. އަމިއްލަ ހޯމްގަ 3-0ކުން ބަލިވުމަކީ ހަމަ ވަރަށް ބޮޑު ޑިސަޕޮއިންޓްމަންޓެކޭ އަޅުގަނޑު ދަންނަވާނީ.